ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް. ގްރޭޑް 3ގެ ހުރިހާ ދަރިވަރުންނަށް ވަރަށް ބާއްޖަވެރި އުފާވެރި ދުވަހަކަށް އެދެން. ހުރިހާ ކުދިން ވެސް ވަރަށް ބަސްއަހައިގެން ގެއިން ބޭރަށް ނުނުކުމެ ތިބޭނެ ކަމަށް މިސް އުއްމީދު ކުރަން. ދެން ހުރިހާ ކުދިން ފުރިހަމަ ސިއްހަތެއްގަ ހެޔޮ ހާލުގަ ތިބޭނެ ކަމަށް ވެސް މިސް އުއްމީދު ކުރަން. މިހާރު ތިކުދިން ތިތިބީ ދިވެހި ގަޑީގެ ފިލާވަޅަށް ތައްޔާރު ވެގެން ދޯ؟ އެހެންވީމަ މިސް ތި ހުރިހާ ކުދިންނަށް، އޭގެ މާނައަކީ ގްރޭޑް 3ގެ ހުރިހާ ދަރިވަރުންނަށް ޑީޕީއެސް ޓެލެކްލާހަށް މަރުޙަބާ ކިޔަން. އިނގޭ ކުދިން؟ ދެން ފިލާވަޅު ފުރަތަމަ ފެށުމުގެ ކުރިން މިސް ބޭނުން ހުރިހާ ކުދިން ވެސް ދުޢާ ކިޔާލަން. އެހެންވީމަ ތި ކުދިންނާ އެކީގަ މިސް ވެސް ބައިވެރިވާނަން ދުޢާ ކިޔަން. ހުރިހާ ކުދިން ވެސް ދުޢާ ކިޔަން ތައްޔާރު ވެލާނެ. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. ދެން މިއަދުވެސް މިސް ތިކުދިންނަށް މި ގެންދަނީ ހަމަ ކުރީ ދުވަހު، ކުރީ ހަފްތާގަ ގެންދިޔަ ތީމުގެ ދަށުން އަހަރެންގެ ގައުމު މި ތީމުގެ ދަށުން އެހެން ފިލާވަޅެއް. އެހެންމާ ހުރިހާ ކުދިން ވެސް ފިލާވަޅަށް ތައްޔާރުވާން. ދެން ފިލާވަޅުގަ އަހަރުމެން އެބަ ދަސްކުރަންޖެހޭ ކަންތައްތަކެއް. އެހެންނު؟ އެހެންމަ އެގޮތުން އަހަރުމެންނަށް ދަސްކުރަންޖެހޭ ކަންތައްތަކުގެ ތެރޭގަ މިއޮންނަނީ އޭގެ މާނައަކީ ލާނިން އިންޓެންޝަނަކީ، އޭގެ މާނައަކީ އަހަރުމެން ދަސްކުރާނީ ރާގަށް ބަނދި ކިޔުމާ އަދި އަމިއްލައަށް ބަނޖެއް ހެދުން. ތިކުދިންނަށް އެނގޭނެތަ އަމިއްލައަށް ބަނޖެއް ހަދަން؟ މިސްއަށް ޔަގީން ހުރިހާ ކުދިންނަށްވެސް އެނގޭނެކަން. އެހެން މިއަދު ތިކުދިން ދަސްކުރަނީ އަމިއްލައަށް ބަނޖެއްވެސް ހަދަން. އިނގޭ؟ ބަނދި ކިޔަން ދެން އެނގޭނެކަން އެނގޭ މިސްއަށް ހުރިހާ ކުދިންނަށްވެސް. އެހެނަސް ބަނޖެއް ހަދަން ކޮންމެސް ވަރަކަށް އުނދަގޫ ވެދާނެ. އެހެނަސް ތިކުދިންނަށް މިސް ކިޔާދޭން ދިނީމަ މިސްއަށް ޔަގީން ހުރިހާ ކުދިން ވެސް ބަނޖެއް ހަދާނެ. ހަދަން އެނގޭނެ. އިނގޭ؟ ދެން އަނެއްބަޔަކަށް މިއޮތީ ތިކުދިންގެ ފޮތުގެ، އޭގެ މާނައަކީ ދަރިވަރުން ފޮތުގެ ހަރަކާތް 6.5ން ފެށިގެން 6.8ގަ އޮންނާނެ މަސައްކަތްތަކެއް ތިކުދިން ހަދަންޖެހޭ. އެހެންމަ އެ މަސައްކަތްތައް ހެދުނީމަ ހަދަން މީ އަހަރުމެން މިއަދު ދަސްކުރަންޖެހޭ ކަންކަން. މި މަސައްކަތްތައް ކުރެވުނީމަ، އޭގެ މާނައަކީ އަހަރުމެން ކުރިން ލާނިން އިންޓެންޝަންގަ ބަޔާންކުރި ކަންތައްތައް ކުރެވުނީމަ ތިކުދިންނަށް ކާމިޔާބުވެގެން ދާނީ، އޭގެ މާނައަކީ ދަސްވެގެން ދާނީ ރާގަށް ބަނދި ކިޔަންށާ އަދި އަމިއްލައަށް ބަނޖެއް ހަދަން. ދެން އޭގެ އިތުރުން މިއޮތީ ދަރިވަރުން ފޮތުގެ ހަރަކާތް 6.5ން ފެށިގެން 6.8ގައިވާ މަސައްކަތްތައްވެސް ހަދާލުން. އޭރުން ތިކުދިންނަށް ކާމިޔާބުވެގެން ދާނީ މިއަދުގެ ފިލާވަޅު. ދެން ހިނގާ ބަނދި ހަދާނެ ގޮތް ބަލާލަން. ދެން މިސްއަށް އެނގޭ ހުރިހާ ކުދިންނަށް ވެސް ބަނދި ހަދަން ބުނެދިނީމަ ކޮންމެސް ވަރަކަށް ހަދަން އެނގޭނެ ކަމަށް. އިނގޭ؟ އެހެންވީމަ މިސް ބުނެދޭނަން ހަދަން ޖެހޭ ގޮތް. އެގޮތުން ފުރަތަމަ މިއޮތީ އެއްހަމަޔަކަށް ކިޔޭ އަދި އެއްގޮތަކަށް ނިމުން އަންނަ ބަސްތަކެއް އަހަރުމެން ފުރަތަމަ ހޯދާފަ، ދެން އެ ބަސްތައް ބޭނުންކޮށްގެން ބަނޖެއް ހަދަން ޖެހޭނެ. އެހެންމަ އޭގެ މިސާލެއް މިސް ތިކުދިންނަށް ދައްކާލާނަން. މީ މިސް އަމިއްލައަށް ހަމަ ހަދާފައި ބަނޖެއް. ދެން ތިކުދިންގެ ބޮޑުފޮތުގަސް އޮންނާނެ މިކަހަލަ ވައްތަރަކަށް އޮންނަ ބަނޖެއް. އިނގޭ؟ އެގޮތުން ފުރަތަމަ މިސް ނެގީ އެއްވައްތަރަކަށް ނިމުން އަންނަ ނޫނީ އެއް ހަމަޔަކަށް ކިޔޭ ކަހަލަ ބަސްތަކެއް ނަގާފަ ދެން އަތުރާލީ. އެގޮތުން ފުރަތަމަ މިއޮތީ ގައުމު މަގޭ، ރާއްޖެ މަގޭ. އޭގެ މާނައަކީ އަހަރުމެން ގައުމަކީ އަހަރުމެންގެ ރާއްޖެ ދޯ؟ ދެން ދިވެހި ވަތަން، ދިވެހި ދަރިން. އޭގެ މާނައަކީ ދިވެހި ގައުމުގަ އުޅޭނީ، ނޫނީ އަހަރުމެންގެ ވަތަނުގަ އުޅޭނީ ދިވެހި ދަރިންނޭ. ދެން ރާއްޖެ ވަރަށް ރީތި ތަނެއް. ރަނގަޅު ވާހަކައެއްތަ؟ އަހަރުމެންގެ ރާއްޖެއަކީ ވަރަށް ރީތި ތަނެއް ދޯ؟ އޭގެ މާނައަކީ އަހަރުމެންގެ ރަށްތައް މިވަނީ ޖަޒީރާ ރަށްތަކެއް ގޮތުގަ. އެހެންވީމަ އަހަރުމެންގެ ރާއްޖެއަކީ ރީތި ތަނެއް ގޮތުގަ ހުރިހާ އެންމެން ވެސް ދެކެނީ. ދެން މިއޮތީ ރާއްޖެ މަގޭ، ފަޚުރު މަގޭ. އޭގެ މާނައަކީ އަހަރުމެން ރާއްޖެއަށްޓަކާ އަހަރުމެން ފަޚުރުވެރިވަމޭ. ބަނދި ހުންނާނެ މިކަހަލަ ގޮތަކަށް. ދެން މިސް އުއްމީދު ކުރަން ތިކުދިންނަށް ވެސް މިގޮތަށް ބަނޖެއް ހަދަން އެނގޭނެ ކަމަށް. އިނގޭ؟ ފުރަތަމަ ނަގާނީ އެއް ބީޓަކަށް ކިޔޭ ނޫނީ އެއް ހަމަޔަކަށް ކިޔޭ އެއްގޮތަކަށް ނިމުން އަންނަ ބަސްތަކެއް. މިހާރު އެއްގޮތަކަށް ނިމުން އަންނަ ބަސްތަކެކޭ މިސް މި ބުނަނީ. މިސާލަކަށް ގައުމު މަގޭ ކިޔާއިރުގަ ފުރަތަމަ ބައިގަ މިއޮތީ ގާފަށް އޭބޭފިލި ޖެހިފަ، އަނެއްކާ ރާއްޖެ މަގޭ އޭގެ ދެވަނަ ބައިގަ މިއޮތީ ހަމަ ގާފަށް އޭބޭފިލި ޖެހިފަ. އެހެންވީމަ އޭގެ މާނައަކީ ނިމުންތައް އެއްގޮތޭ. ދެން ދެވަނަ ބައިގަ މިއޮތީ ދިވެހި ވަތަން، ދިވެހި ދަރިން. މިތަނުގަ ވެސް ހަމަ ދެ ބައިގަވެސް މިއޮތީ ނޫނަށް ސުކުން ޖެހިފަ. ދެން ތިންވަނަ ބައިގަ މިއޮތީ ރާއްޖެ ވަރަށް ރީތި ތަނެއް. މިތަނުގަވެސް މިއޮތީ ފުރަތަމަ ބައިގަ ށަވިޔަންޏަށް ސުކުން ޖެހިފަ، ހަމަ ދެވަނަ ބައިގަ އަލިފަށް ސުކުން ޖެހިފަ. އެހެންވީމަ މި ނިންމުންތައް އެއްގޮތޭ މި ބުނަނީ. ދެން ތިރީ ބައިގަވެސް މިއޮތީ ހަމަ ކުރީގަ ބުނެވި ފަދައިން ރާއްޖެ މަގޭ، ފަޚުރު މަގޭ. އޭގެ މާނައަކީ ގާފަށް ދެ ބައިގަވެސް މިއޮތީ ފިލި ޖެހިފަ، ގާފުގެ އޭބޭ ފިލި ޖެހިފަ. އެހެންވީމަ މި ބަންޖަކީ ނިމުން އެއްގޮތް ބަންޖެކޭ ބުނެވިދާނެ. އިނގޭ؟ ދެން އަދި ދައްކާލާނަން ތިކުދިންނަށް އެހެން ބަންޖެއް. މިވެސް މިސް ހަމަ އަމިއްލައަށް ވިސްނައިގެން ހަދާފައި ބަންޖެއް. މިސް އުއްމީދު ކުރަން ތިކުދިންނަށް މިކަހަލަ ބަންޖެ ހަދާލަން ވަރަށް ފަސޭހަވާނެ ކަމަށް. އިނގޭ؟ ފުރަތަމަ މިއޮތީ ފަރިތަކުރަން މުހިއްމުވޭ ކިޔަންޖެހޭ ލިޔުންތަކެއް. ފަރިތަވުމުން އުފާ ލިބޭ ކިޔުމެއްމީ ޝައުގުވެވޭ. ދެން މި ބަންޖަށް ބަލާއިރުގަ ތިކުދިން ހިތަށް އަރާފާނެ ނިންމުންތައް އެހާ އެއްގޮތެއް ނޫނޭ ދެ ބައިގެ. ރަނގަޅު ވާހަކައެއް. ބައެއް ބަނދި ބަނދި ހުންނާނެ ނިންމުން އެއްގޮތް ނުވާ. އިނގޭ؟ އެހެންނަމަވެސް މި ބަންޖަކީ ވެސް ކުރީގަ ބުނެވިދިޔަ ބަންޖާ އެއްގޮތަށް ހަމަ އެއް ހަމަޔަކަށް ކިޔޭ ބަންޖެއް. އެހެންނަމަވެސް މީގެ ފުރަތަމަ ބަޔާ ދެވަނަ ބައިގެ ނިންމުންތައް އެއްގޮތް ނޫން. އެހެންނަމަވެސް އެއީކީ މައްސަލައެއް ނޫން. ހަމަ މިގޮތަށް ވެސް ބަނދި ހެދިފަ ހުންނާނެ. އިނގޭ؟ މިސާލަކަށް އެކަމަކު މީގެ ފަހުބައިތައް މި ހުންނަނީ އެ ނިމުން އެއްގޮތް ކުރެވިފަ ދޯ؟ އޭގެ މާނައަކީ ފިލިތައް އެއްގޮތް ކުރެވިފަ. މިސާލަކަށް މުހިއްމުވޭ ކިޔާއިރު ވާވުގަ މި އިންނަނީ އޭބޭ ފިލި. ދެން ކާފުގަވެސް އޭބޭ ފިލި، ބާގަވެސް އޭބޭ ފިލި، އަނެއްކާވެސް ވާވުގަ އޭބޭ ފިލި. އެހެންވީމަ ފަހަތު ބައިގެ ނިންމުންތައް އެބަ އެއްގޮތްވޭ ފަހަތު ބައި. އެހެންނަމަވެސް ކުރީ ބައިގެ ނިންމުންތަކެއް އެއްގޮތެއް ނޫން. އެހެންނު؟ މިސާލަކަށް ފަރިތަކުރަން، ފަރިތަވުމުން އެ ދެ ބައިގެ ނިންމުން އެއްގޮތް، އޭގެ މާނައަކީ ނޫނަށް ސުކުން ޖެހިފަ އޮތީ. އެހެންނަމަވެސް ކިޔަން ޖެހޭ، ދެން ހަތަރުވަނަ ބައިގަ ކިޔުމެއް މީ، މި ދެ ބައި އެއްގޮތެއް ނޫން. އެހެންނަމަވެސް މިވެސް ހަމަ މީ ހަމަޖެހޭ ބަންޖެއް ކަމުގަ ބެލެވިދާނެ އޭގެ މާނައެއް ދޭހަވަންޏާ. އެހެން ތިކުދިން ހަދާ ބަނދީގަސް ވިސްނަން ޖެހޭނެ އެ ބުނާ އެއްޗަކުން ކޮންމެސް ވަރަކަށް ރަނގަޅު މާނައެއް އޮންނަން ޖެހޭނެ. އިނގޭ ކުދިން؟ އެހެންމަ މި އަދި ހިނގާ އެއްފަހަރު ކިޔާލަމާ މިސް ހަދާފައި ބަނދި. އިނގޭ؟ ތިކުދިން ވެސް ކިޔާލަން ޖެހޭނެ މިސްއާ އެކީގަ. އިނގޭ؟ ގައުމު މަގޭ، ރާއްޖެ މަގޭ، ދިވެހި ވަތަން، ދިވެހި ދަރިން. ރާއްޖެ ވަރަށް ރީތި ތަނެއް، ރާއްޖެ މަގޭ، ފަޚުރު މަގޭ. ދެން ފަރިތަކުރަން މުހިއްމުވޭ ކިޔަންޖެހޭ ލިޔުންތަކެއް. ފަރިތަވުމުން އުފާ ލިބޭ ކިޔުމެއްމީ ޝައުގުވެވޭ. މިވެސް ހަމަ ބަންޖެއް، އަހަރުމެން ކިޔުން ފަރިތަކުރަން ހަދާފައި ބަންޖެއް މީ. އިނގޭ؟ ތިކުދިން ޖެހޭނެ ވަރަށް ރަނގަޅަށް ފޮތްތައް ކިޔަން. އޭރުން އަހަރުމެން ކިޔަން ފަރިތަވީމަ ވަރަށް ހިތްހަމަޖެހުން ލިބޭނެ ނޫނީ އުފާ ލިބިގެންދާނެ. އިނގޭ؟ އަދި ކިޔަން އިތުރަށް ޝައުގުވެރިވެސް ވެވޭނެ. އެހެންވީމަ، މިސް އުއްމީދު ކުރަން މިގޮތަށް ތިކުދިން ބަސްތަކެއް ނަގާފަ ބަންޖެއް ތިކުދިންގެ ކުޑަފޮތުގަ ހަދާނެ ކަމަށް. ދެން މިސާލަކަށް މިސް ބުނެވިދާނެ ހަމަ ތިކުދިން އަމިއްލައަށް ބުނެ، މިސާލަކަށް ފަތުރުވެރިން، ދަތުރުވެރިން، މީ އެއް ހަމަޔަކަށް ކިޔޭ ބަސްތަކެއް ދޯ؟ މިސާލަކަށް ވާރޭ ވެހެނީ، ގަސްތައް ހެދެނީ. މިގޮތަށްވެސް ބުނެވިދާނެ. މިވެސް ހަމަ ބަނޖަށް ބޭނުންކުރެވިދާނެ ބަސްތަކެއް އެއް ހަމަޔަކަށް ހުންނަ. މިސާލަކަށް ކޯރުން ފައިބާ ފެންތައް އެޅެނީ. އެގޮތަށް ހަމަ ބަސްތަކެއް ހަމަޖެހޭ ގޮތަށް ތިކުދިން ނަގާފަ ކުޑަފޮތުގަ ލިޔެފަ އެ ބަސްތައް ދެން މި ހަމަޔަކަށް އެއްވަރަކަށް ހަމަޖައްސާފަ ހެދީމަ ރީތި މާނައެއް ދޭހަވާ ބަނޖެއް ހެދިގެން ދާނެ. އިނގޭ ކުދިން؟ އެހެންމަ މިސް އުއްމީދު ކުރަން ތިކުދިންގެ ބަނޖެއް މިސްއަށް ފެންނާނެ ކަމަށް. ދެން ހިނގާ ތިކުދިންގެ ބޮޑުފޮތުގަ އޮންނާނެ ހަމަ ދިވެހިރާއްޖެއާ ގުޅިގެން ހަދާފައި ބަނޖެއް. މި ބަނދި ކިޔާލަމާ. މިސްވެސް ތިކުދިންނާއެކީ ކިޔާލާނެ. އިނގޭ؟ ހަމަ މިސާލަކަށް މިއޮތީ ގައުމު މިއީ ދިވެހި މަގޭ، ގައުމީ މާ ފިނިފެންމާ، ގައުމީ ބަސް ދިވެހި ބަހޭ، ގައުމީ ގަސް ދިވެހި ރުކޭ. ފަތުރުވެރިން އަންނަ ތަނެއް، މަސްވެރިކަން ކުރާ ތަނެއް، ކަނޑުފަޅު ރީތި ތަނެއް، ވައިފެން އަވި ލިބޭ ތަނެއް. ވަރަށް ރީތި ބަނޖެއް ދޯ؟ އަދި އެއްފަހަރު ހިނގާ ބަނދި ކިޔާލަމާ. ގައުމު މިއީ ދިވެހި މަގޭ، ގައުމީ މާ ފިނިފެންމާ. ގައުމީ ބަސް ދިވެހި ބަހޭ، ގައުމީ ގަސް ދިވެހި ރުކޭ. ފަތުރުވެރިން އަންނަ ތަނެއް، މަސްވެރިކަން ކުރާ ތަނެއް. ކަނޑުފަރު ފަޅު ރީތި ތަނެއް، ވައިފެން އަވި ލިބޭ ތަނެއް. ވަރަށް ރީތި ބަނޖެއް ދޯ ތިކުދިންގެ ބޮޑުފޮތުގަ މިއޮތީ. އެހެންމަ މި ބަނދީގަ ބުނާ ކަންތައްތަކާ ގުޅުވާ މިސް ފޮޓޯ ވެސް ލާފަ މިހިރީ. ތިކުދިން ވެސް އެކަހަލަ ގޮތަކަށް ކުރަހާލާފަ، ތިކުދިން ހަދާ ބަނޖަށް ކުރަހާލާފަ އޮތިއްޔާ މިސް ވަރަށް އުފާވާނެ. އިނގޭ؟ ތިކުދިން އެނގޭނެ އަހަރުމެން ދިވެހި ރާއްޖެއަކީ ކިހާ ރީތި ތަނެއްކަން، ކިހާ ހިތްފަސޭހަ، ކިހާ މުހިއްމު ތަނެއްކަން. ސަބަބަކީ އެމީހެއްގެ އަމިއްލަ ޤައުމު ނޫނީ ވަޠަންއަކީ އެމީހަކު ފަޚުރުވެރިވާން ޖެހޭ، ހިތްހަމަޖެހޭ ތަނަކަށް ވެގެން ދާނެ. މިސް އުއްމީދު ކުރަން ތިކުދިންނަށް ވެސް ހަމަ އެގޮތަށް އިހުސާސް ކުރެވޭނެ ކަމަށް. ދެން މިއޮތީ ގައުމީ ސަލާމް. ހުރިހާ ކުދިންނަސް އެނގޭ ދޯ ގައުމީ ސަލާމް؟ ހުރިހާ ކުދިން ވެސް އެބަ ކިޔާލަން ޖެހޭ މި ގައުމީ ސަލާމް. މިވެސް އޮންނާނެ ތިކުދިންގެ ބޮޑުފޮތުގަ. ދެން މިފަހަރު ތިކުދިން ކިޔާނީ ގައުމީ ސަލާމް ބަލައިގެން އަޑުއަހަމުން. އިނގޭ؟ އެހެންވީމަ ހިނގާ ގައުމީ ސަލާމް އަޑުއަހާލަން. ތިކުދިން ބަލައިގެން ކިޔާނީ ގައުމީ ސަލާމް އަޑުއަހައިގެން. އިނގޭ؟ ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ސަލާމް. ކޮބާ ހުރިހާ ކުދިން ގައުމީ ސަލާން ކިޔާލިތަ؟ ވަރަށް ރަނގަޅު. ދެން ހިނގާ އަހަރުމެންގެ ގައުމުގެ މުހިއްމުކަމާ ބެހޭގޮތުން ކުޑަކުޑަ ލިޔުންކޮޅެއް ބަލާލަމާ. އަހަރުމެންގެ ގައުމަކީ ދިވެހިރާއްޖެ. އަހަރެންގެ ގައުމުގެ ރައްޔިތުންނަކީ ދިވެހިން. އަހަރުމެންނަކީ މިނިވަންކަންމަތީ ދިރިއުޅޭ އެއް ދީނަކަށް ތަބާވާ މުސްލިމުން. ދިވެހިންނަކީ ވަރަށް މަސައްކަތްތެރި ބައެއް. ދިވެހިން ދިރިއުޅުމަށް ކުރާ އެންމެ މުހިއްމު މަސައްކަތަކީ ކޮބާ؟ މަސްވެރިކަން. ހުރިހާ ކުދިންނަށް އެނގޭނެ އެންމެ މުހިއްމު މަސައްކަތަކަށް ދިވެހިން ކުރާނީ އާމްދަނީ ހޯދަން މަސްވެރިކަން ދޯ؟ ދެން އޭގެ އިތުރުން ހަމަ އިތުރު އާމްދަނީ ހޯދުމަށް ކުރާ ކަމެއް މީ ފަތުރުވެރިކަން. ފަތުރުވެރިކަމޭ ބުނީމަ ތިކުދިންނަށް ފަހަރެއްގަ އޮޅިދާނެ ނޫނީ ނޭނގިފަ އޮވެދާނެ. އެހެންނަމަވެސް މިސް ބުނެދޭނެ ފަތުރުވެރިކަމަކީ ރާއްޖޭގެ އެހެނިހެން ގައުމުތަކުން، ރާއްޖެ ނޫން އެހެނިހެން ގައުމުތަކުން، އޭގެ މާނައީ ބޭރު ގައުމުތަކުން އަންނަ މީހުން ރާއްޖޭގެ މި ރަށްތަކުގަ، ފަޅުރަށްތަކުގަ ނޫނީ ރިސޯޓްތަކުގަ ތިބެން އެ އަންނަ އައުމަށް މި ކިޔަނީ ފަތުރުވެރިކަން. އެމީހުން އައުމުގެ ސަބަބުން ރާއްޖެއަށް އިތުރު އާމްދަނީތަކެއް ލިބިގެން ދާނެ. މިވެސް އަހަރުމެން ހަމަ އާމްދަނީ ހޯދުމަށް ކުރަމުން އަންނަ ކަމެއް ފަތުރުވެރިކަމަކީ. ދެން އޭގެ އިތުރުން މި ކުރަނީ ދަނޑުވެރިކަން. މިވެސް ވަރަށް މުހިއްމު ކަމެއް. ދަނޑު ހައްދައިގެން ވެސް އަހަރުމެންނަށް ތަފާތު އާމްދަނީ ލިބިގެން ދާނެ. އެހެންވީމަ މިވެސް ހަމަ ހާއްސަ މަސައްކަތްތަކެއް ގޮތުގަ ކުރާ ކަންކަން ރާއްޖޭގެ ދިވެހިން، އޭގެ މާނައީ ދިވެހިރާއްޖޭގެ ރައްޔިތުން. ދެން ފަތުރުވެރިން ދިވެހިރާއްޖެއަށް އަންނަނީ ދިވެހި ޖަޒީރާ ރަށްތައް ދެކިލުމަށް. ކީއްވެގެން އެއީ؟ އަހަރުމެންގެ އެ ރަށްތަކުގެ ވަށައިގެން މިވާ ގުދުރަތުން މާތް ﷲ ލައްވާފައިވާ ހުދު ދޮންވެލިގަނޑެއް އޮވޭ. އަދި އެ ދޮންވެލިގަނޑުގެ ވަށައިގެން ގޮނޑުދޮށްތައް ހެދިފަ މިއޮންނަނީ. އެ ގޮނޑުދޮށްތަކަކީ ސާފު ނަލަ ފަޅެއް ލެވިފައިވާ ތަނެއް. ހަމަ އެއާއެކީގަ ވަރަށް ރީތި މޫދެއްވެސް މި ގޮނޑުދޮށްތަކުގެ ވަށައިގެން ލެވިފަވޭ. އެހެންވީމަ، ފަތުރުވެރިން ރާއްޖެއަށް އަންނަން ބޭނުންވަނީ އަހަރުމެންގެ ރާއްޖޭގެ ޖަޒީރާ ރަށްތައް ދެކިލުމަށް، އެކަމުގެ އުފާ ލިބިގަތުމަށް. ދެން ހަމައެއާއެކީގަ ދިވެހިރާއްޖެއަކީ ފިނިހޫނުމިން އެއްވަރު ހިތްފަސޭހަ އަދި ހިތްގައިމު ތަނެއްކަމުގަ ވެސް ވޭ. ފިނިހޫނުމިން އެއްވަރޭ މިބުނަނީ މިސާލަކަށް ބޭރު ގައުމުތަކުގަ އެހާ ފިނިހޫނުމިން އެއްވަރެއް ނުވާނެ. ބައެއް ގައުމުތަކުގަ ވަރަށް ހޫނުގަދަވާނެ، ބައެއް ގައުމުތަކުގަ ވަރަށް ފިނިވާނެ. އެހެންނަމަވެސް ރާއްޖެއަކީ ފިނިހޫނުމިން އެއްވަރަށް އޮންނަ ގައުމެއް ކަމުގަ ވާތީވެސް މި ފަތުރުވެރިން އަންނަން ބޭނުންވޭ. އެހެންކަމުން އަހަންނަށް އެންމެ ކަމުދާ ގައުމަކީ ކޮބާ؟ ދިވެހިރާއްޖެ. ދެން މިއޮތީ ތިކުދިންގެ މަސައްކަތް. ތިކުދިން މި މަސައްކަތް ކޮށްލާ ނިމުނީމަ، ދެން ވަރަށް ފަސޭހަކަމާއެކީގަ ދެންމެ މިސް ބުނެދިން ގޮތަށް މަސައްކަތްތައް ކުރަން އެނގޭނެ. ފުރަތަމަ ކުރަން ޖެހޭ ކަމަކީ ކޮބާ؟ ބަނދި ހެދުން ދޯ؟ ދެން އެގޮތުން ތިކުދިން ފުރަތަމަ ދިވެހި ބޮޑުފޮތުގެ ސޮފްހާ 11އާ 12 އަދި 14ގަ އޮންނާނެ މަސައްކަތްތަކެއް ހަދަން. އެ މަސައްކަތްތައް ތިކުދިން ހަދާނީ ބޮޑުފޮތުގެ ސޮފްހާ 10ގައިވާ ބަންޖާ އަދި ސޮފްހާ 13ގައިވާ ގައުމީ ސަލާން ކިޔައިގެން ނޫނީ އެ ބަލައިގެން. އެއަށް ބަލައިގެން ޖަވާބުތައް ދޭން ފަސޭހަވެގެންދާނެ. އިނގޭ؟ ދެން ބަނދި ތިކުދިން ހަދާނީ ތިކުދިންގެ ކުޑަފޮތުގަ. ދެން ކުރިން ވެސް މިސް ބުނެދިން ތިކުދިންނަށް ބަނދި ހަދަން ޖެހޭ ގޮތް. އެއްވައްތަރުގެ ނޫނީ އެއް ހަމަޔަކަށް ކިޔޭ ބަސްތަކެއް ނަގާނީ އެއިން ރީތި މާނައެއް ދޭހަވާ ކަހަލަ. ދެން އެ ބަސްތައް ނަގައިގެން އެގޮތަށް އަތުރާލާފަ ބަންޖެއް ހަދާނީ. ހުރިހާ ކުދިން ވެސް މިސް އުއްމީދު ކުރަން ބަންޖެއް ހަދާފަ މިސްއާ ހަމަޔަށް ފޮނުވާލާނެ ކަމަށް. ދެން އެގޮތަށް ހަދާ ހުރިހާ މަސައްކަތެއް ތިކުދިން ފޮނުވަން ޖެހޭނީ އެކުއްޖެއްގެ ކުލާހަކަށް ކިޔަވާ ދެއްވާ ޓީޗަރަކަށް ވައިބަ ކޮށްގެން. އިނގޭ؟ މިހާރު މިސްއަށް ފޮނުވާނީ 3 ބީގެ ދަރިވަރުންގެ މަސައްކަތް. ދެން ބިގް ސާއަށް ފޮނުވާނީ 3 އޭ ދަރިވަރުންގެ މަސައްކަތް. 3Cގެ ދަރިވަރުން ފޮނުވާނީ ހާޖަރާ މިސްއަށް. އިނގޭ ކުދިން؟ އެހެންމަ އެގޮތަށް ކޮންމެ ކުއްޖަކުވެސް މިސް މި ކިޔާދިން ގޮތަށް ބަނދި ހަދާފަ، އަދި ޞަފްޙާ 11ޔާ 12ޔާ 14ގަ ވާ މަސައްކަތްވެސް ނިންމާލާފަ، މިސްމެންނަށް ވައިބަ ކުރާނެ ކަމަށް އުއްމީދު ކުރަން. ދެން ހިނގާބަލަ އަދިވެސް އެއްފަހަރު އަހަރުމެންނަށް މިއަދު ދަސްވީ ކޯޗެއްތޯ ބަލާލަން ދޯ؟ ތިކުދިންނަށް ކާމިޔާބު ވެގެން ދާނީ ކީއްކުރީމަ؟ ރާގަށް ބަނދި ކިޔާފަ، އަދި އަމިއްލައަށް ބަންޖެއް ހެދުނީމަ، އަދި މީގެ އިތުރުން ދަރިވަރުން ފޮތުގެ 6.5ކާ، 6.6ކާ، 6.7ކާ، އަދި 6.8ގަވާ މަސައްކަތްތައް ހަދާ ނިންމާލެވުނީމަ އޭރުން މިއަދުގެ ފިލާވަޅު ތިކުދިންނަށް ކާމިޔާބު ވެގެންދާނެ. އިނގޭ؟ އެހެންމަ ހުރިހާ ކުދިންނަށް ވެސް އަނެއްކާވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ހުރިހާ ކުދިން ވެސް ގިނަ ވަގުތު ގޭގަ ތިބުމަށް އެދެން. ހުރިހާ ކުދިންނަށް ވަރަށް ފުރިހަމަ ޞިއްޙަތަކަށް ވެސް އެދެން. އިންޝާﷲ ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް. DPS ޓެލެކްލާސް.